여러분 만나서 반갑습니다. 저는 벌룬세포 이지 그리고 네, 오늘 만들어 볼 풍선이 바로 따뜻한 모닥불 풍선을 한번 만들어 보도록 하겠습니다. 방법 아주 간단하니까요. 바로 한번 따라해 보시죠. 네, 먼저 360 커피색을 사용해서 모닥불의 받침을 만들어 주도록 하겠습니다. 그러기 위해서 바람을 불어주도록 할게요. 네, 바람을 살짝 남겨두고 다 불어줬는데요. 여기서 바로 묶지 마시고 바람을 좀 여유롭게 말랑말랑하게 바람을 빼주시고 묶어주시면 되겠습니다. 여기도 살짝 끝에 남겨줬습니다. 그 이유는 이렇게 꽈배기 하면서 알려드릴게요. 끝에도 꽈배기가 풀리지 않게 조심해서 묶어주시면 되겠습니다. 그런데 이렇게 묶는 과정에서 꽈배기가 살짝 풀렸다. 괜찮습니다. 다시 네, 이렇게 꼬아주시면 됩니다. 자, 아까 왜 말랑말랑하게 했느냐? 똑같은 거 2개를 더 만드세요. 이렇게 똑같은 거 3개를 준비를 하시고요. 말랑말랑하게 만든 이유가 있습니다. 한번 가운데를 꼬아줄 거예요. 가운데를 꼬아주고요. 꼬인 부분을 합쳐주도록 하겠습니다. 만약에 말랑말랑하게 만들지 않았으면 이렇게 꼬아주는 부분에서 터질 수가 있기 때문에 반드시 바람을 충분히 빼고 묶어주시는 걸 추천드리겠습니다. 하나 남아있는 것도 마찬가지로 엮어주도록 하겠습니다. 네, 이렇게 모양이 나왔으면 이제 평행하게 눕혀주도록 하겠습니다. 이렇게 결을 맞춰서 눕혀주시면 되겠습니다. 자, 이제 받침이 완성됐으니까 위에 불을 지펴보도록 하겠습니다. 불에 해당되는 색깔 360 빨간색, 360 주황색, 그리고 360 노란색을 불어주도록 하겠습니다. 자, 주먹 길이 남겨주시고요. 다 불어주도록 하겠습니다. 네, 이렇게 불어주셨으면 주입구 부분끼리 묶어주시면 되겠습니다. 묶어주시고 노란색도 네, 묶어주시고요. 먼저 빨간색과 주황색을 사용해서 손바닥 길이 정도 되는 길쭉한 방울을 만들어 주시고요. 2개를 연결시키도록 하겠습니다. 네, 이 상태에서 이번엔 노란색 부분을 사용해서 길이 동일하게 맞춰주신 후에 엮어주도록 하겠습니다. 이어서 노란색만 여기 사이로 한 번 더 내려가도록 하겠습니다. 이렇게 방울 길이 맞춰주시고요. 주입구를 사용해서 한 점으로 모아주시면 편합니다. 그 다음에 묶어주시고요. 이제 노란색은 사용하지 않습니다. 잘라주도록 하겠습니다. 바람 빠지지 않게 묶어주세요. 네. 이런 패턴입니다. 노란색 길이 겹치지 않게 노란색, 주황색, 노란색, 빨간색 만들어주시면 되겠습니다. 자, 이 상태에서 색깔이 겹치지 않는 게 중요합니다. 주황색, 여기에 빨간색, 노란색, 주황색이 없죠? 주황색 들어갑니다. 노란색, 주황색, 빨간색이 없죠? 들어갑니다. 겹치는 색깔이 없는 게 중요합니다. 이렇게 오셨으면 여기서 조금 더 길쭉한 방울 만들어 주시고요. 엮어주도록 하겠습니다. 그 다음에 여기 부분이 타이트하게 조여질 수 있도록 꽈배기를 꼬아주도록 하겠습니다. 꽈배기 꼬아주시면 되겠습니다. 그리고 여기 필요 없는 부분들은요, 잘라서 묶어주면 되겠습니다. 이때 풀릴 수가 있기 때문에 한번 안으로 들어갔다가 나오시고요. 자르시고 풀리지 않게 조심해서 묶어주시면 되겠습니다. 한 번 더 타이트하게 꼬아주시고요. 여기 보이는 부분 보기가 안 좋죠? 사이로 집어넣어도 되고 아니면은 자르셔도 됩니다. 정리해 주시고 요거를 그대로 가운데에 붙여주도록 하겠습니다. 요 붙이실 때 이런 자르고 남는 풍선들 있잖아요. 네, 이런 것들을 활용하시면 되겠습니다. 자르고 남은 거 가운데 연결해 주시고 타이트하게 당겨서 고정해 주시면 되겠습니다. 그 다음에 이런 보기 싫은 부분은 짧게 다듬어 주시면 되겠습니다. 됐을까요? 됐어요? 썸네일 됐어요? 네, 오늘 이렇게 해서 아주 따뜻한 풍선을 만들어 보았습니다. 꽈배기 꼬는 것만 배우시면은 아주 쉽게 만들 수 있으니까요. 한 번쯤
만들어 보시길 추천드리겠습니다. 네, 그럼 오늘 영상은 여기서 마무리하겠고요. 다음에 다른 영상으로 다시 한번 인사드리겠습니다. 다음에 만나요. 안녕!